الحمد لله رب العالمين، والصلاة والسلام على رسول الله من لا نبي بعده. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ތަފާތު އެކިއެކި އުއްމީދުތައް ކުރޭ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެންގެ އުއްމީދުތައް އެކައްޗަކަށް ވެގެން ދާނެ ހާލަތެއް އަންނާނެ. ވަކި ހާލަތަކަށް ކޮންމެ އިންސާނަކުވެސް ދިޔާމަ، އެ ކޮންމެ އިންސާނެއްގެ ވެސް އުއްމީދަކަށް ވާނީ އެއްކަމެއް. އާދެ، މިކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ސަލަފުންގެ ބޭކަލަކު ދެއްކެވި ރިވެތި ނަމޫނާއެއް. އެ ބޭކަލަކާ ބެހޭގޮތުން ރިވާވެގެން އައިސްފަވަނީ، މުސްލިމުންގެ ތެރޭގަ އުޅުނު ފާފަވެރިންގެ ތެރެއިން މީހަކު، އޭނަ ފާފަތަކާ ދުރު ނުވެގެން، އޭނަ ތައުބާ ނުވެގެން، އޭނަ ތެދުމަގު ދެއްކެވުމުގެ މަސައްކަތުގަ ސަލަފުންގެ ތެރެއިން މި ބޭކަލަކު މި ހަދާ ގޮތަކީ، އެއްކަލަ ފާފަވެރިޔާ ގޮވާގެން މި ދަނީ ޤަބުރުސްތާނަޔަށް. ޤަބުރުސްތާނަޔަށް ގޮސް އޭނަޔަށް މި ސުވާލު ކުރަނީ، އެތަނުގެ ޤަބުރުތައް ދައްކާފަ، އެތަނުގެ މަހާނަތައް ދައްކާފަ މި ސުވާލު ކުރަނީ، މިއަދު މި ތަނުގަ ތިބާ އޮތްކަމުގަ ވަނީނަމަ، ތިބާގެ އުއްމީދަކީ ކޮބާތޯ؟ އެހިނދުގަ އެއްކަލަ ފާފަވެރިޔާ ޖަވާބު ދެނީ، ބުނަނީ، ތިމަންނަގެ އުއްމީދަކަށް ވެގެން ދާނީ އަލުން ދުނިޔެއަށް އައިސް ހެޔޮ ޢަމަލު ކުރުމޭ. އެހިނދުގަ އެއްކަލަ ސަލަފުންގެ ޢިލްމުވެރިޔާ ދެއްވަނީ ވަރަށް ފުރިހަމަ، ވަރަށް ބުއްދިވެރި ޖަވާބެއް. އެ ޢިލްމުވެރިޔާ ވިދާޅުވަނީ، މިއަދު ތިބާ ތި އޮތީ، ނުވަތަ މިއަދު ތިބާޔަށް ތި ލިބިފަ ވަނީ އެ ޤަބުރުގަ އޮތް މީހާ އުއްމީދު ކުރަމުންދާ ދުވަސްތަކެއް. މިއަދު ތިބާ ހެޔޮ ޢަމަލު ކުރާށޭ. ކޮންފަދަ ޢިބްރަތްތެރި ވާހަކައެއްތޯ؟ އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ލޮބުވެތި އަޚަކަށްވެސް އަދި އުޚްތަކަށްވެސް މިވަނީ ފުރުޞަތު ލިބިފަ، ހެޔޮ ޢަމަލު ކުރުމުގެ ފުރުޞަތު. މި ފުރުޞަތު ލިބޭތޯ، މިފަދަ ދެވަނަ ފުރުޞަތެއް ލިބޭތޯ އިންތިޒާރު ކުރާ އެތައް ބަޔަކު އަޅުގަނޑުމެން ޤަބުރުސްތާނަތަކަށް ގޮސް ބަލާލާފަކަމުގަ ވަނީނަމަ، ފެންނަން އެތިބި. އެ ޤަބުރުތަކުގަ ތިބި މީހުންގެ އުއްމީދަކީ މިއަދު ދުނިޔެއަށް އައިސް ހެޔޮ ޢަމަލު ކުރުމުގެ ފުރުޞަތެއް ލިބޭތޯ. އަޅުގަނޑުމެންނަށް މިވަނީ އެ ފުރުޞަތު ލިބިފަ، އަޅުގަނޑުމެން މިއަދު ދުނިޔޭގަ އެބަ ތިބި ﷲ ގެ ރަޙްމަތުން. އެހެންވީމަ، މި ފުރުޞަތުގެ ބޭނުން ނަގާ ނުލާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހެޔޮ ޢަމަލު ކުރަން. އެހެން ނޫންކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ވެގެންދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީބަސްފުޅުގަ ވާފަދައިން، رب ارجعون، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ތިމަންނަމެން އަނބުރާ ރުޖޫޢަ ކުރައްވާނދޭ، އަނބުރާ ފޮނުއްވާ ދެއްވާނދޭ. ކުރިން ނުކުރެވި ހުރި ހެޔޮ ޢަމަލު ކުރުމަށްޓަކާ އެފަދައިން އަޅުގަނޑުމެން މަރުވެގެންދާއިރު ބުނާ ބައެއްކަމުގަ ވެގެންދާނެ. އެހެންވީމަ، މި ލިބިފަވާ ފުރުޞަތުގަ އަޅުގަނޑުމެން ބޭނުން ހިފަން އެބަޖެހޭ. މިއީ އެތައް ބައެއްގެ އުއްމީދެއް. އެހެން ނޫންކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ވެސް އުއްމީދަކަށް ވެގެން ދާނީ ތިމަންނަޔަށް އަލުން ދުނިޔެއަށް އައިސް ހެޔޮ ޢަމަލުކޮށް، ހެޔޮ ގޮތުގަ އުޅުމުގެ ފުރުޞަތު ލިބިގެން ދާނެ ނަމައޭ. އެހެންވީމަ، މި އުއްމީދުގެ ވަގުތު އަޅުގަނޑުމެންގެ އަތުގަ އޮތް ވަގުތުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ހެޔޮ ޢަމަލުކޮށް، އެ ކަމުގެ މަތީގަ ސާބިތުވެ ހުރެވޭތޯ ބަލަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަކީ ވެސް އަދި ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަކީ ވެސް ހެޔޮ ޢަމަލުގެ މަތީގަ ސާބިތުވެ ހުރެ، ހެޔޮ ގޮތުގަ ޢަމަލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.